އައްސަލާމު ޢަލައިކުމް. މިހާރު އަޅުގަނޑަށް ބޭފުޅުންނަށް ދެންނެވިދާނެ މިރަށުގެ ދެތިން ވާހަކައެއް. އެ ވާހަކަ މިރަށުގެ މީހުންގެ މުރާލިކަމާ އެހުގެ މަސައްކަތްތެރިކަން ހުރި ގޮތުގެ ބައެއް ވާހަކަ. އެއީ މިހާރުވެސް އެނގޭނެހެން މިރަށަކީ މަސްވެރި ރަށެއް. އޭރުގަ 500 އަހަރު ކުރިން ގާތްގަނޑަކަށް މި ރިޔަލުން ދުއްވާ 500 ދޯނި އޮންނާނެ މިރަށުގަ މަހަށްދާ. އެކަމަކުވެސް މިރަށުގެ ފަޅަކީ ވަރަށް ތިރި ފަޅެއް. ކޮންމެސް ވަރެއްގެ ތޮއްޓެއް ވަރަށް ކުރީ ޒަމާނުއްސުރެ ގާ ނަގައިގެން، ބޭރު ތޮށުން ގާ ނަގައިގެން ލާފަ ހުންނަ ތޮއްޓެއް ނޫނީ ކައިރި އެހެން ރަށުން ވެސް ގާ ގެނެސްގެން ލާފަ ހުންނަ ތޮއްޓެއް އޮންނަ. ފަޅުތެރެ ވަރަށް ތިރިކޮށް ހުންނާނެ. އެކަމަކުވެސް މި ރަށުގަ ފަޅު ކޮންނަ ގޮތް އެއީ ހަމަ ބޭރު ބަޔަކު ބަލާލަންޏާ ހައިރާންވާނެ ކަމެއް. އެއީ ރަށުގެ ރައްޔިތުން އޮންނާނީ ފައްތަކަށް ބަހާލާ، އެ ބައިތަކަށް ބައިކޮށްލާފަ. ދެން އެ ބައިތަކުން ވެލި ނަގާނީ ގަބިޔަލުގަ. މި ކޮންމެ ފަތެއްގަ އޮންނާނީ 20އަކަށް މީހުން. އެ މީހުން ކޮންމެ މީހަކު ކަނޑައިފަ އޮންނަ ކޮންމެ ވަކި އަދަދަކަށް ވެލި ނަގާނީ ފަޅުތެރެއިން ކޮނެގެން. އޭރު މި ޒަމާނުގެ އެއްވެސް ކަހަލަ މެޝިނަރީއެއް ހުންނަ ޒަމާނެއް ނޫން. ބަލަދިގެން ފައިން ގަނބަ ހިލުވައިގެން ނޫނީ އިތަޔަކުން އެއްޗަކުން މި އަނެއް ގަބިޔަލަށް އަޅައިގެން އައިސް ގޮނޑުދޮށަށް އެ ވެލިތައް އަޅާނެ. އެ ވެލިތައް ހީވާނެ ހަމަ ވަރަށް މައްޗަށް އޮންނާނެ. އެ ވެލިތައް ފުނިޖެހިފަ، އެ ޖަހާފަ. އެގޮތަށް ހަމަ މަހަކު އެއްފަހަރު ނޫނީ ދެ މަހުން އެއް މަހުހެން ފަޅުކޮނުން އޮންނާނެ. އެ މީހުންގެ އެންމެ ހިތްވަރުކޮށްފަ އޮތް ކަމަކީ، އެ ދޯނިތައް އަޅާ ބާއްވާނެ ފަޅު ތިލަވިޔަ ނުދީ ބަލަހައްޓަމުން ގެންދިއުން. ދެން ދަންނަވާލަން އޮތީ ތައުލީމުގެ ވާހަކަ. އެ ޒަމާނަކީ ރާއްޖެ ތެރޭގަ ޚާއްޞަކޮށް ތައުލީމު މާ ބޮޑު އަސަރެއް ކަމެއް ހުރި ދުވަސްވަރެއް ނޫން. އެހެންނަމަވެސް މިރަށު މީހުން އެކަމަށް ޝައުގުވެރިކަން ހުރި ވަރަކީ ސަރުކާރު ފަރާތުން ކޮންމެސް ސިޔާސީ މައްސަލައެއްގަ ނައިބު ތުއްތު ފެހެންދެވަށް ފޮނުވާލެއްވި. ފޮނުވާލެއްވީމަ މިރަށުގެ ބަޔަކު ދަންނަވައިގެން ނައިބު ތުއްތު ގެނަ ނައިފަރަށް. ނައިފަރަށް ގެނެސް އޭރު ނައިފަރުގަ ތިބި ބައެއް މީހުން އެންމެ ބޮޑަށް އެކަމުގަ އިސްވެ މި ތަންހަޅި އާއިލާގެ މީހުން މި ނައިބު ތުއްތު ގެނެސް ނައިބު ތުއްތު ދަރިވެރިވެ ކިޔަވާދީ ހަދަމުން ގެންދިޔަ. އެހާ ކުރިން މިތާނގަ ތައުލީމު ކަންތައް ފެށިގެން ދިޔަ. ދެން އޭގެ ފަހުން މި މުޙައްމަދު އަމީންގެ ދައުރު އައިސްގެން ވެސް މިރަށުގަ ހިންގަމުން ދިޔަ ތިން ސްކޫލް، ތިން ސްކޫލޭ ބުނީ އެތަނަކީ ދެ އަވަށުގަ ދެ މަދަރުސާ، އަލިފް އަލިފް މަދަރުސާއަކާ ދާލް ދާލް މަދަރުސާއަކާ ހިންގަމުން ގެންދިޔަ. ހަމަ އެހެން މި ދުވަސްވަރު އަނެއް ޝައިޚް ޢަބްދުﷲ ފަހުމީ ދީދީ މިސްރުން ވަޑައިގަތީމާ، އެވެސް ހަމަ ސަރުކާރުގަ ދަންނަވައިގެން ނައިފަރަށް ގެނެސް، ނައިފަރުގަ މަދްރަސަތުލް އިފްތާޙުގެ ނަމުގަ މަދަރުސާއެއް ފެށުނު. އެ ވާނެ ހަމަ ރާއްޖެ ތެރޭގަ ފެށުނު ފުރަތަމަ މަދަރުސާ ކަމުގަ ވެސް. އޭގެ ފަހުން މި ބުނާހެން ދެ އަވަށުގަ ވެސް ދެ މަދަރުސާ ހެދުނު. އެއީ އުތުރު އަވަށުގަ އަލިފް އަލިފް މަދަރުސާ، ދެކުނު އަވަށުގަ ދާލް ދާލް މަދަރުސާ. އެއީ ދާލް ދާލް މަދަރުސާއަކީ އެއީ ދެކުނު ދެ އަވަށުގެ ކުދިން ކިޔަވާ، ދެކުނު އަވަށް ތަންކޮޅެއް ބޮޑު، އެހެންވީމަ ދެ އަވަށަކަށް އޮންނަނީ. ދެން އުތުރު އަވަށު މަދަރުސާ އެއީ އަލިފް އަލިފް މަދަރުސާ. އެ ދެ މަދަރުސާގަ ކިޔަވާދެމުން ގެންދިޔަ. އެ ކިޔަވާދެމުން ދިޔަ ދުވަސްވަރު ވެސް އެހެންނާ ރާއްޖެ ތެރޭގަ އޭރު މުޅިން ވެސް ނެތްކަމެއް ތަޢުލީމީ މުބާރާތެއް. ދެން އޭރު އޮތް މުސްކުޅި ދަރިވަރުންގެ ޖަމްޢިއްޔާއެއް، އެ އިފްތިތާޙުގެ ދަރިވަރުންގެ ޖަމްޢިއްޔާއެއް، އެ ޖަމްޢިއްޔާގެ ފަރާތުން މި މަދަރުސާ ކުދިންގެ މެދުގަ މުބާރާތް ބާއްވާ، އަނެއް އިމްތިޙާންތައް ބާއްވާ، އޭގެ ނަތީޖާ އަހަރަކު ދެފަހަރު އިއްވަމުން ގެންދިޔަ ރައްޔިތުންނަށް. އެކަހަލަ ކަންތައްތައް ވަރަށް ކުރަމުން ދިޔަ. ދެން ހަމަ އެހެން މިރަށް މީހުންގެ އަނެއް ކަމަކީ މަސައްކަތްތެރިކަން. އިފްތިތާޙުގައި ހަމަ ކިޔަވާދެމުން ގެންދިޔަ މަސައްކަތްތެރިކަން، ކެއްކުން، މާޖެހުން، އެކަހަލަ ކަންތައްތައް. އަނެއްކާ މަދަރުސާ ކުދިން ކޮންމެ ބުރާސްފަތި ދުވަހު މަދަރުސާގެ ބޮޑެތި ކުދިން މަހަށް ދާން ޖެހޭނެ. އެކަމަށް ވެސް ފަރިތަކަން ދެމުން ގެންދިޔައީ. އެކަހަލަ ވަރަށް ރާއްޖެތެރޭގެ އެހެން ރަށްތަކުގަ ނެތް ގިނަ ކަންތައްތަކެއް މިރަށުގަ ހިނގަމުން ގެންދިޔަ. ދެން އަނެއްކަމުން މިރަށަކީ ބަޑިން އުޅޭ ރަށެއް ވެސް ނޫން. އެކަމަކު މައުރަޒްގަ ހަމަ ވަރަށް ބޮޑަށް އެކި އެއްޗެތި ޖަހައިގެން، އަލަމާރި އެއްޗެހި، ގޮނޑި އެއްޗެހި ޖަހައިގެން ވަރަށް ކާމިޔާބު ކުރަމުން ގެންދިޔަ. ހަމަ އެހެން މީހުންނަކީ ވަރަށް ކަބުރުވެރިކަން ވެސް މޮޅު ބައެއް. އެ މިރަށުގަ ހަމަ އެކި އެއްޗެތި ޖަހާ، ބޮޑު ޖަހާ، ރާއްޖެތެރެއަށް ވިއްކާ ކަންތައް ކުރަމުން ގެންދިޔަ ރަށެއް މި. ދެން އަދި މިރަށު ކޮންމެސް މީހަކު އޭރު ލާރި ވެސް ޖެހި ހަމަ މި ޝަމްސުއްދީން ލާރި އޭނަގެ އަމިއްލަ ތައްގަނޑުގަ ހަދައިގެން އެކަހަލަ ކަންތައްތައް ވަރަށް ފާހަގަކޮށްލެވޭ ގޮތެއްގަ މިރަށު މީހުން ކުރަމުން ގެންގޮއްސަ އެބަހުރި. ދެން އަނެއްކާ މިރަށުގަ އޮތް އެއްކަމަކީ ވިޔުން. މި ހޭންޑްލޫމް މެޝިނުން ވިޔުން. މިރަށުގަ ވިޔާ އެއްޗިހި މާލެއަށާ ރާއްޖޭގެ އެތައް މިތަނަށް ވިއްކަމުން ގެންދިޔަ ހަމަ ފޮތި އެކި ވައްތަރުގެ އެކި ގޮތްގޮތަށް އެކަހަލަ ކަންތައްތައް މިރަށުގަ ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ ކަންތައް ކޮށްފަ އެބަހުރި. ދެން ކުއްލިއަކަށް އެހެން ހުރިހާ ކަމެއް ހަނދާން ނުކުރަންވެސް ވަރަށް ގިނަ ކަންތައްތަކަކުން މިރަށު މީހުންނަކީ ހަމަ އޭރު ކުރި ހޯދަމުން ދިޔަ ބައެއް. ދެން އަނެއް ވާހަކައަކަށް އޮތީ ބޭސްވެރިކަމުގެ ވާހަކަ. މިރަށަކީ ބޭސްވެރިކަމުގެ ގޮތުން ވެސް ވަރަށް މަޝްހޫރު ރަށެއް. އެއީ ރާއްޖޭގެ އެތަން މިތަނުން މާލޭންނާ އުތުރުންނާ ދެކުނު މީހުން ބޭސް ފަރުވާ އައިސް އުޅޭ ރަށަކީ މީ. އޭރު މި ރަށުގަ ހުންނަ ބޭސްވެރިޔަކީ ޢަބްދުލްޙަކީމް ކާނާ ކަލޭފާނު. ކާނާ ކަލޭފާނަކީ މި ހަމަ މުޅި ރާއްޖެ މަޝްހޫރު ބޭކަލެއް. އަދި ޑޮކްޓަރު ނުހުންނަ ދުވަސްވަރަށް ސަރުކާރު މާލެ ގެންދަވާ، މާލޭގެ ޑޮކްޓަރު ގޭގަ ހުންނަވާނެ. މި ބަލި މީހުން ބެލުމަށާ ބޭރުން އަންނަ އޮޑިފަހަރު ކަރަންޓީން ފިލުވުމުގެ ކަންތަކުގަ ޢަބްދުލްޙަކީމް ކާނާ ކަލޭފާނު. ދެން އަނެއްކާ ހަމަ އަޖާބެއްހާ ބޮޑެތި ކަންތައްތައް ޢަބްދުލްޙަކީމް ކާނާ ކަލޭފާނު ފަރުވާކޮށް ރަނގަޅުކޮށްފަ އެބަހުރި. އޭގެ ތެރޭ އެއްކަމެއްގެ ވާހަކަ ހަނދާން ކޮށްލެވިދާނެ. އެއީ މިޔަރު އެ މީހަކު އެކަ އެނދަމާން ފައިބާ އުޅެނިކޮށް މިޔަރެއް އައިސް އޭނަގެ މޫނުމަތީގަ ހިފި. ހަމަ ހިފާ މުޅި މޫނުމަތި ނަގާލި، ނަގާލާފަ އެ ދިޔަ. ދެން އެ މީހާ އެ ހިންނަވަރު މީހެއް ނައިފަރަށް ގެނެސް ފަރުވާ ކުރެއްވި. އެ މީހާ މޫނުމަތި ތަންކޮޅެއް އައިބުވެފަ ހުރި. އެހެން ނަމަވެސް ހަމަ ފަރުވާކޮށް ރަނގަޅު ކުރެވުނު. އަނެއްކާ މާލޭގަ ވެސް ކޮންމެސް މީހަކު ވަރަށް ބޮޑު ބައްޔެއްގެ މީހެއް މާލޭ ބަނދަރުމަތީ ކޮންމެސް ތަނެއްގަ އޭރު އެއްކަލަ މި ތަންތަން ހުރި ރިޔާ ދަމާހަ ބާއްވާ މީހަކަށް ފަރުވާ ދެއްވާ އެ މީހާ ވެސް ރަނގަޅު ކުރެއްވި. އަދި ވާހަކަ ނުދެއްކޭ މީހަކު ނައިފަރަށް ގެނައިމާވެސް އޭނަ މޫދަށް ލައިގެން ވަކި ވައްތަރެއްގެ ފަރުވާއެއް ދެއްވާ. އޭނަވެސް ހަމަ ލައްކަ ބޮޑުތަން ރަނގަޅުވި. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވަން އޮތީ އަޅުގަނޑުމެންގެ ރަށް މިއޮތީ ކުރިއަށް ބަލާލާއިރު ވަރަށް ބޮޑު މަސައްކަތްތަކެއްކޮށް ވަރަށް ކުރިއަށްދާން ޖެހިފައޭ. އެ ހުރިހާ ރޮނގަކުން ވެސް، މަސައްކަތްތެރިކަމުގެ ގޮތުން ވެސް، ކިޔެވުމުގެ ގޮތުން ވެސް، މިކަހަލަ ހުރިހާ ގޮތަކުން ވެސް. އޭރުގަ ދެނަމާދު ދޭތެރޭގަ ވެސް ނައިފަރުގަ ހިނގާލާފިއްޔާ ހަމަ މައިގަނޑު އަޑަކަށް އެކި ދިމަދިމައިން އިވޭނީ ޤުރުއާން ކިޔަވާ އަޑު. އެއީ ދެނަމާދު ދޭތެރޭގަ ވަރަށް އެހެން ކަމެއް ނުކުރާނެ. ކުޑަކުދިން ހަމަ ގޭގޭގަ ޤުރުއާން ކިޔަވާނެ ހަމަ. އެކަހަލަ ކަންތައް މިނެގަތީ މިހާރު ނެތީމާ ދެން އެގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހިފަ ހުރި ކަންތައްތައް ވަރަށް ގިނައޭ. ދެން އޭރު ކުރި އަނެއް ކަމަކީ މިހާރު އެއާޕޯޓް ހަދާފަ ތިޔަ މަޑިވަރު، މަޑިވަރުގަ ނައިފަރު މީހުން ދަނޑު ހައްދާ ވަރަށް ގިނަ އެއްޗެތި އުފައްދަން ވެސް ގެންދިޔަ. މިނެގަތީ އެގޮތުން ދެން އަޅުގަނޑުމެން ކުރަން ޖެހިފަ ހުރި މަސައްކަތްތައް ވަރަށް ގިނައޭ. އެ އަޅުގަނޑު ނިންމާލަމުން ދަންނަވަން އޮތް އެއްޗަކީ އަޅުގަނޑުމެން އޭރުގެ ހިސާބަށް ދާން ވެސް، މާ ކުރިޔަކަށް އެހާ ހިސާބަށް ދާން ވެސް ކުރަން ހުރި ކަންތައްތައް ވަރަށް ގިނައޭ.